필요 없겠는데요. 너무 멋있어요. 진짜 좋다. 오늘 노래방 갈 필요 없겠는데요. 오빠 달리는 소리를 못하겠어요. 두 다리를 같아서. 너무너무 멋있다. 야, 정말 멋있구나. 지금 다 보인다. 제 소리 치는 거 다 들렸을 것 같은데요? 맞죠. 멋있어요. 일어나 보시게요. 네. 카메라 보시고요. 촬영 왔으니까 하이파이브 한번 해야죠. 하나, 둘, 셋. 셋. 감사합니다. 수고하셨어요.